তে তো জানার লাগিয়া। যা মাতার, যা বুঝার, আপনারা ও থাকি বুঝউক্কা। কইবা, কইবা, সবে কইবা। আমরা হুনার লাগি আইছি, সব কিছু কইবা আপনারা। কারণ অইলো, দেশটা পতন অইছে ছাত্র আন্দোলন থাকি। তুমাতানর দুঃখে সুখে আইছইন, তুমি তাইন ইলা কইও না। তারার লাগি আমরা আপনার পক্ষে আইছি। পক্ষে আইছি। আমরা আসলে মাঠে রয়েছে আন্দোলনে স্লোগানে স্লোগানে মুখরিত এই মুহূর্তে দেখতে পাচ্ছি বিরুধইল বালিকা উচ্চ বিদ্যালয়। এবং বিরুধইল বালিকা উচ্চ বিদ্যালয় থেকে সরাসরি দেখা আমাদের দাবি। দফা 1, দাবি 1। দফা 1, দাবি 1। দফা 1, দাবি 1। রে লেগেছে। লেগেছে রে লেগেছে। লেগেছে রে লেগেছে। দফা 1, দাবি 1। দফা 1, দাবি 1। না, চলো। লেগেছে রে লেগেছে। যারা রয়েছেন দেখছেন, সর্বোচ্চ দেখানোর জানানোর চেষ্টা করতেছি। রয়েছি বিবিদইল বালিকা উচ্চ বিদ্যালয় এবং সেই জায়গার মধ্যে লেগেছে রে লেগেছে। দেখতে পাচ্ছি এখানে পরিদর্শনে এসেছেন এলাকার গণ্যমান্য ব্যক্তিবর্গরা এই মুহূর্তে পরিদর্শনে এসেছেন। আমরা দেখতে পাচ্ছি সাধারণ মানুষ সহ ইতিমধ্যে অনেকেই রয়েছেন এখানে, তারা এসেছেন এবং শিক্ষার্থীরা তারা কিন্তু গেট আটকে রয়েছেন এবং প্রধান শিক্ষকের পদত্যাগের দাবিতে ইতিমধ্যে আমরা দেখতে পাচ্ছি উত্তপ্ত বিবিদইল বালিকা উচ্চ বিদ্যালয় এবং এখানে আমরা দেখতে পাচ্ছি আসলে ওনারা এসেছেন। স্কুলর ছাত্রী বোনেরা, আমরা এলাকার পক্ষ থাকি, আমরা এলাকার মুরব্বিয়ান অকল আইছইন, ইখানো জগলু ভাই, লুকমান, আমার জলাল ভাই সহ জুবের ভাই, রুনাম, বুলবুল, আব্দুল আমিন, আলামিন, আহাদ ভাই, আমরার ফাহিম, এরপরে অত্র ওয়ার্ডর মেম্বার সাবও দেখরাম আমি। আমরা আরো বিভিন্ন গ্রাম থাকি মুরব্বিয়ান অকল আইছইন। আমরা অনুরোধ কররাম, আমরা সবর পক্ষ থাকি জগলু ভাইয়ে তুমাতানরে একটা অনুরোধ করবা, আমরা আশা করমু তুমি তাইন আমরার অনুরোধ রাখবায়। জগলু ভাইরে আমি দুইটা কথা কওয়ার লাগি আমরার ছাত্রী বইনদের অনুরোধ কররাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরা, তুমি তাইন আমরা মিলিয়া আমরা এক ঐতিহ্যবাহী এলাকার মানুষ। আমরার ই এলাকার এক ঐতিহ্য আছে, আমরা শান্তি এবং শৃঙ্খলার ভিতরে আমরা সবসময় থাকি। আর তুমি তাইন আমরার মেয়ে তুল্য, আমরা তুমাতানোর সবাই দৃষ্টি। অভিযোগ শুনিয়া আমরা সকল, একটা মিনিট, আমরা তুমাতানোর অভিযোগ শুনিয়া আমরা ইখানো সকল আইছি, তরুণ, বৃদ্ধ, মুরব্বী, ছাত্র সকল আইছইন ইখানো, এবং সারা এলাকার মানুষ উদ্বিগ্ন এই স্কুলর অবস্থা নিয়া। ইনশাআল্লাহ আরো মুরব্বিয়ান রইছইন, আমরা সকলরে লইয়া এই সমস্যার সুন্দর এবং সঠিক সমাধানর লাগি আমরা সর্বাত্মক চেষ্টা করমু, এবং আমার বিশ্বাস এলাকার তরুণ এবং মুরব্বিয়ান মিলিয়া প্রচেষ্টা চালাইলে অবশ্যই ইটার একটা সুন্দর সুরাহা বারই আইব। ইখানো সকল এই মেঘ বৃষ্টির মাঝে, খারাপ আবহাওয়ার মাঝে তুমাতানোর প্রতি সকলর দরদ আছে। তুমাতান প্রতি হকলর দরদ আছে করি সকল ইখানো আইছইন। আমরা তুমাতানরে অনুরোধ কররাম, তুমি তাইন তুমাতানোর কার্যক্রম তুমাতানোর কম্পাউন্ডর ভিতরে, স্কুল কম্পাউন্ডর ভিতরে তুমি তাইন থাকো, তুমাতান কার্যক্রম চালাও, এর বাইরে তুমি তাইন যাইও না। আমরা বাকি সবর লগে যোগাযোগ কররাম, করিয়া আমরা বইয়া ইটার একটা শান্তিপূর্ণ সমাধানর আমরা চেষ্টা করমু। ধন্যবাদ তুমাতানরে। আমরা ইখানেও বইয়া তুমাতান আন্দোলন চালাইয়া যাইতায়, তুমি তাইন স্কুলর ক্যাম্পাসর ভিতরে। বুঝছো নি? তুমি তাইন বুঝছো নি সবে? তোমার তান জগলু ভাইর বক্তব্য, আন্দোলন যদি মানি না, মানি না, আমরা তুমি দেন, আমরারও বাচ্চা কাচ্চা। ইনো আমরার বাচ্চা কাচ্চা লেখা পড়ে, আমরা বাচ্চা কাচ্চার সেইবর লাগি আমরা আইছি। তোমার তান আন্দোলন চলতো, তোমার তান ক্যাম্পাসর ভিতরে, রাস্তাঘাটে নায়। বুঝছো নি? ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। আমরা পরে তারার লগে মাতি। ইতিমধ্যে বিভিন্ন বালিকা উচ্চ বিদ্যালয়ে, বালিকা উচ্চ বিদ্যালয়ের শিক্ষার্থীরা তাদের প্রধান শিক্ষকের পদত্যাগের দাবিতে কিন্তু আমাদের দাবি, আমাদের দাবি। আমাদের দাবি, আমাদের দাবি। আমাদের দাবি, আমাদের দাবি। এক দফা, এক দাবি। পদত্যাগ, পদত্যাগ। পদত্যাগ, পদত্যাগ। পদত্যাগ, পদত্যাগ। এক দফা, এক দাবি। হেড স্যারের পদত্যাগ। এক দফা, এক দাবি। আমাদের দাবি, আমাদের দাবি। আমাদের দাবি, আমাদের দাবি। তো প্রিয় দর্শক, রয়েছি এই মুহূর্তে বিবি দেইল বালিকা উচ্চ বিদ্যালয়ে এবং সেখানে ইতিমধ্যে এসেছেন অত্র এলাকার গণ্যমান্য ব্যক্তিবর্গ, ওনারা এসেছেন এবং ওনারা একটা আশ্বাস দিয়ে গেছেন তাদেরকে এবং ওনারা শান্তিপূর্ণ আন্দোলনের জন্য তাদেরকে বলে গেছেন। লেগেছে, লেগেছে। দফা এক, দাবি এক। দফা এক, দাবি এক। লেগেছে, লেগেছে। জেগেছে রে, জেগেছে। জেগেছে রে, জেগেছে। জেগেছে রে, জেগেছে। এক দফা, এক দাবি। এক দফা, এক দাবি। এক দফা, এক দাবি। লেগেছে রে, লেগেছে। লেগেছে রে, লেগেছে। ইতিমধ্যে লালাবাজার ইউনিয়নের তো প্রিয় দর্শক, দেখতেই পাচ্ছেন বিবি দেইল বালিকা উচ্চ বিদ্যালয় থেকে সরাসরি সম্প্রচার আমাদের দেখানোর চেষ্টা করতে রয়েছি। সরাসরি বিবি দেইল বালিকা উচ্চ বিদ্যালয় দেখতে পাচ্ছেন তারা যে শিক্ষার্থী রয়েছে তারা এই মুহূর্তে আন্দোলনে নেমেছে এবং তারা এই মুহূর্তে কোন জায়গা থেকে যুক্ত রয়েছেন এবং ভিডিওটি শেয়ার করে লেগেছে রে, লেগেছে। লেগেছে রে, লেগেছে। বিপক্ষে না। পক্ষে আইছি, আপনারার দুখ সুখ চিন্তা হুনতাম আমরা। সুন্দর করি আপনারা যদি কইন হুনমু। আর কিতা কিতা করণীয় আপনারার বাদে আমরা অবশ্যই পরামর্শ দিয়া দিবা। বুঝছেন? আপনারা রাগ করলে আমরা একটা কথা বলি। আমরা বেয়াদবি হইলে মাফ করবা। বেয়াদবি হইলে আপনারা আমরারে মাফ করবা। গার্লস স্কুলের মেয়ে। এখন আমরা হয়তো রাস্তাত গিয়া একটা ভুল করছি, কিন্তু আমরা এখন চাইরাম না, মানে আপনারা পুরুষ, আমরা হয়তো মহিলা, আমরা মহিলা, আপনারা কিন্তু পুরুষ, যত আমরা সাপোর্ট হোক, আপনারা পুরুষ, আমরা বড়, কিন্তু আমরা সব একমত। আপনারা যদি কইতেন বারা থাকি কউক্কা ভিতরে মানে প্রবেশ করার লাগি, সরি, আমরা এগুর পারমিশন দিতাম পারতাম। মাফ করিয়া দিবা। এখন আপনারা অঞ্চল কইবা না নি? পরে চেয়ার লাগে, প্রয়োজন লাগে, আমরা আইনা দিই। এখন আপনারা ও আন্দোলন কররা আজকে 4-5 দিন ধরি, হ্যাঁ? এখন আন্দোলন তো একটা আমরা একটা জিনিস জানতে চাইলাম, যেহেতু আপনারা সিলেটর সংগঠন, আপনারা আইসেন, ছাত্রদের যে দাবি দাওয়া, এটা শুনিয়া কিন্তু আপনারা আইসেন। আসলে সব, এখানে সবাই সিলেট জেলার সমন্বয়। জানতে চাইলাম, যেহেতু ছাত্ররা যে দাবিটা লইয়া এখানে খাড়া হয়েছে, তারা তো, আপনারা তো সব যারা দেশটারে আন্দোলন করিয়া স্বাধীন করছে, আপনার অনুভূতিটা কি? এখানে আসলে কোনো অনুভূতির বিষয় নাই বা কিছু বিষয় নাই, এরা আমারও বইনাইন। এরা যে সময় দেখছি আমরা আইজ তনে 4-5 দিন ধরি এখানে আন্দোলন অবরোধ করিয়া যার, এই হিসাবে আমরা আইছি তারার দুঃখ সুখ কিতা ওটা হুনাত বুঝাত বা কিলা কিতা করতে হইব, হাসানি মিসানি ওই সমস্ত বিষয় জানাত আইছি, আমরা কোনো অনুভূতি ইয়ে করাত আইছি না আমরা, ঠিক আছে? এগুলি আপনারা মানে কোনো পদক্ষেপ নিলেন? জি, অবশ্যই, অবশ্যই, অবশ্যই। আমরা ক্লাসর ছাত্রী, তারা ক্লাসো থাকতো, তারা রাস্তাত থাকার কথা নাই, তারা ইনো থাকার কথা নাই। বিষয়টা কিতা হইছে, তারা কিছু জানি না। অবশ্যই আমরা বৈষম্য বিরোধী ছাত্র আন্দোলন সিলেট জেলা সমন্বয়ক হলে একটা ব্যবস্থা অবশ্যই নেব, ইনশাআল্লাহ। আচ্ছা ভাইয়া, ছাত্র, বিশেষ করে ছাত্রী সবাই, আর এলাকাবাসী দেখছি একাত্মতা পোষণ করছে। বিশেষ করে এলাকাবাসী একাত্মতা পোষণ করা মানে তো নিশ্চয়ই কিছু একটা আছে তার মধ্যে। এখন আপনারা যদি মনে করেন যে তারা সঠিক পথে আছে, এখন আপনারার পদক্ষেপ কিতা হইব, বা বৈষম্য বিরোধী ছাত্র আন্দোলনের তারার সাথে পরবর্তী পদক্ষেপ কিতা হইব? আমরা তারার লগে মাতমু, এলাকাবাসীর লগেও মাতমু, সব যদি এক থাকইন, এক ব্যক্তি তো 10-র লাগি বড় নাই, একজন তো বড় হইতে পারে না। বা একজন যদি অপরাধী থেকে থাকে, তার অপরাধ বা তার বিচারর সিস্টেম আছে, তার অবৈধ বা বৈধ বা পদ্ধতি কিলা কিতা করা হয়, সব তার একটা সিস্টেম আছে, নিয়ম আছে, নিয়ম অনুযায়ী চলতে হইব। তারপরেও আমরা এখানে আওয়ার পরে আমরা যারা এখানে মিডিয়া কর্মী যারা আছি, অনেক স্টুডেন্ট স্পিচ শুনতাম পারলাম যে তারারে বিভিন্নভাবে আটকানোর চেষ্টা করা হয়, তার বাড়ি, বাসাত গিয়া যে হুমকি দেওয়ার যে এখানে আন্দোলন করলে এখানে সমস্যা হইব বা তোমার তো পরবর্তী লাইফে সমস্যা হইতে পারে। এটা বিষয় নিয়ে তারার পাশে আপনারা অবস্থান নিতে অবশ্যই, অবশ্যই। আমরা চাইলাম না তারা অ্যাটাক করতো, মারতো, এটা তো কোনো অবস্থাতে সঠিক হইতো না। এটার অবশ্যই আমরা বিরুদ্ধে। কেন কেউরে কেউ আঘাত করতো না, কেউরে কেউ ইয়ে করতো না, শান্তিপূর্ণ আন্দোলন যেটা কেউ করতে পারে, সকল অধিকার আছে। গত বৃহস্পতিবার তারা শিক্ষার্থীরা আন্দোলন করছে, মানে, এই ভিতরে কিতা সমন্বয়ক অকলে কিতা খবর পাইছেন না নি তারা আন্দোলন? আমরা আজ এমন ভাবে তারা হুমকি দেওয়া হয়েছে, তারা আমরা লগে যোগাযোগ করছেন বা যারা আমরা ব্রিফিংও আছি, তারা খবর হয়েছে যে তারা ফ্যামিলির সদস্য, অভিভাবক লইয়া আইছে। মানে, এর আগে কিতা এই সুরাহা করা গেল না নি? না, সুরাহা করা গেল না বলতে আমি আপনারে কই, তারা যে সময় আমরা লগে যোগাযোগ করছইন, ওই সময় আমরা আইছি। এর আগে আমরা আসলে প্রতিটা বিশ্ববিদ্যালয় হউকা, কলেজ হউকা, হাই স্কুল হউকা, ওলা সমস্যা চলে। আজকেও আমরা দুইটা তিনটা টিম হইয়া দুই তিনটা যাই। সংস্কার হয়েছে, কিছু মানুষ সংস্কার করার দরকার। অবশ্যই, অবশ্যই। তাদের একটা দাবি আছে, এক দফা এক দাবি। মানে, যেহেতু অবশ্যই, অবশ্যই, আমরা তারা কাছ থেকে হুনমু, এখন আইছি যেহেতু আমরা হুনমু, বুঝমু, পরবর্তী পদক্ষেপ আমরা ইনশাল্লাহ তারা লইয়া নিমু। ধন্যবাদ, ধন্যবাদ সবাই। ইতিমধ্যে আমরা যেমনটা লক্ষ্য করছি, বৈষম্য ছাত্র আন্দোলন সিলেটের যারা রয়েছেন দায়িত্বশীল, তারা কিন্তু ইতিমধ্যে যারা সমন্বয়ক রয়েছেন, দায়িত্বশীল, তারা এসেছেন এবং তারা শিক্ষার্থীর দুঃখ সুখ তারা শুনতে চান, আসলে কি হয়েছে না হয়েছে এবং তারা পরবর্তীতে কি পদক্ষেপ নেন, সেটি দেখার বিষয় ইতিমধ্যে। সর্বশেষ কি পদক্ষেপ নেবেন, কিভাবে তারা এই, তারা কিভাবে সামনের কার্যক্রম কোন দিকে মোড় নেয়, সেটি এখন দেখার বিষয়। দিক নির্দেশনা দেবেন। অনেকে আমাদের রয়েছেন, লাইভটি শেয়ার করে সবার মধ্যে ছড়িয়ে দিবেন। আমরা যুক্ত রয়েছি লালাবাজার ইউপি বিজয় বালিকা উচ্চ বিদ্যালয়। বালিকা উচ্চ বিদ্যালয় ইতিমধ্যে আছে। তারা লাইভে যুক্ত আছেন, অবশ্যই জানরা এটা এমনি দক্ষিণ আসসালামু আলাইকুম। প্লিজ একটুতা সবাই শান্ত হইন। আমার মাত পিছন থেকে সবাই শুনরানি? হ্যাঁ, ওকে। আমরা সিলেট জেলা প্রতিনিধি টিম, আপনারার এই যে অবস্থান তৈরি হয়েছে আজকে, এটার লাগি আমরা আসলেই মর্মাহত। আমরাও চাই না কোনো দুর্নীতিবাজ কিংবা শিক্ষকর লেবাসে অন্য কেউ এরকম মানুষ গড়ার কারিগরও আইয়া দাঁড়াউক। আমরা সবে চাই শিক্ষক রাজনীতিমুক্ত থাকতা, প্রতিষ্ঠান রাজনীতিমুক্ত থাকতো, প্রতিষ্ঠান। প্লিজ, প্লিজ, আমি করতালির লাগি নাই, আমি যে বিষয়টা ক্লিয়ার করতাম চাইলাম, একটু মনোযোগ দিয়ে শুনবা। প্রতিষ্ঠান চালানির ক্ষেত্রে কিছু কিছু সময় আমরা নীরবতাও দরকার আছে। এইগুলা আমরা এখনো বুঝার মতো জ্ঞান আমরা রইছে না, যেহেতু আমরা এখনো শিক্ষার্থী। যদি কোনো শিক্ষক গত আন্দোলনো নীরবতা পালন করইন, ইটা তান প্রতিষ্ঠানর স্বার্থে অইতো পারে। এই নীরবতার লাগি আমরা কিন্তু কেউ দাঁড়াইতাম পারতাম নায়, ঠিক আছে না? এখন এই উচ্চ পদো বইয়া যদি কেউ আমরার প্রতি জুলুম করইন, ইটাও আমরা বরদাস্ত করতাম পারতাম নায়। এখন আমরা আইছি আপনারার বিষয়গুলা জানার লাগি, শোনার লাগি। এখন আপনারা যদি আমরারে এই প্লেসটা না দেইন, আপনারা যদি চাইন এই রোডো উবাইয়া কিংবা এই স্কুল থাকি বারাইয়া রাজপথো গিয়া স্যারর পদত্যাগ আদায় করিলতা, ইটাও কিতা নায়, সম্ভব নায় এবং আপনারার লাগি কিতা নায়, উচিত নায়। প্রত্যেকটা জিনিস আমরা system by system করা লাগবো। এই ক্ষেত্রে আমি আপনারার গেছে জোর দাবি জানাইরাম, আমরারে একটুতা সুযোগ দেউক্কা। এলাকাবাসী যেহেতু ময়-মুরব্বী যারা আছইন, বইছইন, ইনশাল্লাহ এরা আপনারার গার্জিয়ান, আপনারার কেউর চাচা, কেউর ভাই, কেউর বাবা, আমরাও আইছি আপনারার লাগি। এবার আমরা কেউর শত্রু নায়, আমরা দেশ সংস্কার করছি, দেশো নতুন সিস্টেম কায়েম করতাম চাইরাম, যেন সবর অধিকার সমানভাবে থাকতে পারে। কোনো চেয়ারর সামনে গিয়া আমরা স্যার কওয়া লাগে না, আমরা সবে ভাই কইতাম পারি। কেউরে আমরা এই যে তার অতিরিক্ত কোনো কিছু দেখাইতাম না, সবর ক্ষেত্রে আমরার মন মানসিকতা সবটা সমান থাকতো, এই জিনিসটা করতাম। কিন্তু আপনারা এমন কোনো কাজ করবা না যেটার কারণে আমরার স্বাধীনতা কিংবা আমরার বিপ্লব প্রশ্নবিদ্ধ অই যায়। আমি খুব রিকোয়েস্ট কররাম, আমরার যে অর্জনটা, আজকে আমরা যারা, এই যে আমরা যে যারা দেখরা আপনারার সামনে আইছইন, এরা হয়তো বা দেখতে আপনারার মতো লাগবো ভাই। এরা কিন্তু আসলে এই সংস্কার কাজর জো আছিল না, এরা থাকি বড় বড় যারা আছিল এরা সংস্কার করতো আছিল, কিন্তু আনফরচুনেটলি আমরাও করা লাগছে। এখন আমরার এই স্বাধীনতারে, আমরার এই কষ্টরে আপনারা কিতা ধূলিসাৎ করতা চাইন নি? এই যে আপনারা যে আন্দোলন কররা, এই আন্দোলনর একটা সুরাহা আমরাও চাইরাম, আমরা দেখিয়া আইছি, আমরারে আপনারা জানাইছইন। ইনশাল্লাহ, ইনশাল্লাহ ধারাবাহিকভাবে সব কিছু ঠিক অইবো। আমরা আপনারারে কথা দিরাম, আমরা আপনারার লগে আছি। প্লাস যদি স্যার নির্দোষ অইয়া থাকইন, আমি তো এখনো কনফার্ম নায় স্যার যেন দোষ, স্যার যেন দোষী। Let me finish, please. ওকে। আর প্রত্যেকটা জিনিস আপনারা এভিডেন্স সহ দিবা। হিসাবে আমরার সমন্বয়ক সাবে কইছইন যে লিখিত একটা অভিযোগর লাগি লিখিত ভাবে আপনারা যে সময় দিবা, তখন ধারাবাহিকভাবে কাজ অইবো ইনশাল্লাহ। আর আমরারে এখন একটু বওয়ার সুযোগ দেউক্কা, মাতার সুযোগ দেউক্কা, আর আপনারা শান্তিপূর্ণভাবে, শান্তিপূর্ণভাবে আচ্ছা, আপনারা যদি একটা বওয়ার ব্যবস্থা করতা ক্লাসরুমো, আপনারা সবাই থাকলে হলো, আমরা যা অভিযোগ আছে, আমরা এসে দিবা। আমরা তো একটা আলোচনার পরিবেশ তৈরি করতে হইব। এখন এখানে যারা আইছেন, প্লিজ একটা মিনিট সবাই শুনুন। শুনুন, শুনুন, একটা মিনিট। এখানে যদি আমরা, এখানে সবউ আইছইন অতিথি অইয়া, এখন আপনারার দাবি দাওয়াগুলা শুনবা, শুনিয়া আমরা আপনারার পক্ষেও কাজ করার লাগি আইছি। কারণ আমরা এমন কোনো শিক্ষক চাই না যে শিক্ষক স্বৈরাচার আছে। শিক্ষকের মধ্যে কিন্তু দুই ধরনের থাকে। যিনি অরিজিনালি শিক্ষক, তাইন কোনো সময় অন্যায় কাজর লগে জড়িত থাকতা নায়, তাইন স্বৈরাচার অইতা নায়, তাইন স্কুলর ভিতরে রাজনীতি ঢুকাইতা নায়। আর যারা স্বৈরাচার থাকবা, তারাই স্কুলর ভিতরে রাজনীতি ঢুকাইয়া চাইবা যে স্কুলটারে নষ্ট করার লাগি, প্রত্যেকটা স্টুডেন্টরে হুমকি ধামকি দিবা। সুতরাং আমরা আপনারার পক্ষে আছি, আপনারা ক্লাসো একটা আলোচনা, রাস্তার মধ্যে আমরা বসাটা একটা সুন্দর দেখায় না। স্বৈরাচার বুঝো তো, স্বৈরাচার বুঝো তো, আমরা স্বৈরাচার কিতা করছি? খেদাইছি। যারা দূর হইয়া শাস্তি